హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. స్వామి రెడ్లాండ్స్ బేలర్. ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్న ఈ గేర్ బాక్స్ వచ్చేసి ఫిట్ చేయటం రివర్స్ ఫిట్ చేశారు. అంటే ఇది వచ్చేసి సంప్ నట్టు, ఇది వచ్చేసి మనకి కింద వైపుకి రావాలి, ఇది పైకి టాప్లోకి రావాలి. ఈ ఆయిల్ గ్రేజ్ వచ్చేసి ఇటువైపుకి రావాలి, అంటే బేలర్కి వచ్చేసి రైట్ సైడ్ రావాలి. అంటే గేర్ బాక్స్ మొత్తం రివర్స్ ఫిట్ చేశారు. ఇప్పుడు మనం ఇది కంప్లీట్గా ఓపెన్ చేసి మీకు కరెక్ట్ పొజిషన్లో ఫిట్ చేయడం జరుగుతుంది. ఎందుకంటే ఇది ఇట్లా మార్క్ చేయడం వల్ల ఏంటంటే చాలా ప్రాబ్లం వస్తుంది మిషన్కి. అది వచ్చేసి మీకు రైట్ సైడ్కి రావాలి. ఆ పై టాప్లో ఉన్న నట్ వచ్చేసి కిందికి రావాలి, కింది వచ్చేసి పైకి రావాలి. ఇది మనం చేయడం జరుగుతుంది. ఈ వీడియోలో మీకు ఒకసారి కొత్త మిషన్ అనేది ఒకసారి చూపిస్తాను. ఫ్రెండ్స్, మన దగ్గర న్యూ మిషన్స్, ట్రైలేషన్ మిషన్స్, డెమో మిషన్స్ ఉంటాయి. మీరు ఒకసారి యూట్యూబ్లోకి వెళ్ళి స్వామి రెడ్లాండ్స్ బేలర్ అని చెప్పేసి సెర్చ్ చేస్తే మీకు ఇంకా నా వీడియోస్, లేటెస్ట్ వీడియోస్ అవన్నీ వస్తూ ఉంటాయి. ఇప్పుడు ఒకసారి మనం ఈ మిషన్ ఒకసారి చూపిస్తాం మీకు, గేర్ బాక్స్ అనేది ఎలా ఉంటుందని చెప్పేసి. స్పేర్ స్పాట్స్ అన్నీ ఉంటాయి మన దగ్గర. ఆయిల్ నట్ అనేది అంటే ఇది టాప్లో ఉంటుంది, ఈ ప్లెయిన్. ఈ కింద వచ్చేసి కొంచెం డౌన్ చేయి. ఇది వచ్చేసి సంప్ నట్టు, ఇది ఇలా ఉండాలి. కానీ వాళ్ళు రివర్స్ ఫిట్ చేశారు. ఒకసారి బ్యాక్ కొంచెం అయితే ఇప్పుడు మనం అక్కడ మీకు చూపించాను కదా రెడ్ కలర్లో గేర్ బాక్స్, దాన్ని ఇప్పుడు మొత్తం కంప్లీట్గా మనం ఓపెన్ చేసి చేయడం చూపిస్తాం వీడియోలో. వచ్చేసి ఇదిగో న్యూ మిషన్ ఇది. అంటే మీకు ఇది చూపించాలంటే ఈ రెండు పక్క పక్కన ఉన్నాయి కాబట్టి చూపించలేకపోతున్నాను. అంటే లెఫ్ట్ సైడ్ వచ్చేసి మనకి ఇక్కడ ప్లెయిన్గా ఉంటుంది. ఈ టాప్లో అక్కడ ఆయిల్ పోసేది పైన ఉంటుంది, కింద వచ్చేసి మనకి సంపునట్టు ఉంటుంది. మీకు వచ్చేసి రైట్ సైడ్ ఉంటుంది. అది ఇదిగో మీకు ఇప్పుడు అంత క్లారిటీగా చూపించలేను ఈ వీడియోలో, నెక్స్ట్ వీడియోలో చూపిస్తాం. మీకు చూసినట్టున్నారో కనిపిస్తుంది లైట్గా. అట్లా అటు సైడ్ ఉంటుంది, అంటే పంప్ సైడ్ ఉంటుంది అది. కానీ వాళ్ళు ఫిట్ చేయడం రాంగ్ బిగించినట్టున్నారు. కొంచెం విత్ వస్తుంది ఈ ఉన్న బ్యాల్ కంటే కొంచెం హై లావ్ అనేది వస్తుంది. ఇది వచ్చేసి జంబో 1209, అది వచ్చేసి 330. ఈ బేల్ సైజ్ చూసినట్టయితే ఇంకా మామూలుగా బేల్ సైజ్ అంటే ఇది 330 బేల్ సైజు. ఇది వచ్చేసి మ్యాక్సిమం నాకు తెలిసి ఒక 25 kgs వరకు ఉండొచ్చు. ఇది 25 kgs వరకు ఉండొచ్చు. తర్వాత మీకు ఈ జంబో అయితే మీకు ఇది వచ్చేసి 330. ఇది జంబో వచ్చేసి మీకు హైట్ తక్కువ ఉంటుంది, ప్లస్ కొంచెం వెయిట్ కూడా కొంచెం రావచ్చు, కొంచెం ఇంతవరకు రావచ్చు వెయిట్ కూడా. అది వచ్చి మీకు కొంచెం వెయిట్ కూడా ఉంటుంది, 35 kgs దాకా ఉంటుంది. ఇక్కడ మన దగ్గర వచ్చేసి రెడ్లాండ్స్ బేలర్స్, న్యూ మిషన్స్ ఉంటాయి, కొంచెం డెమో చేసినవి ఉంటాయి. స్పేర్ పార్ట్స్ కావాలన్నా కూడా మన దగ్గర ఉంటాయి. కొంచెం బిజీగా ఉంటాం, లాంగ్ కొంచెం దూరంలో ఉన్న వాళ్ళకి పంపించాలంటే కొంచెం కష్టం అవుతుంది. అయినా ట్రై చేద్దాం, చూద్దాం. ఇవి వచ్చేసి కొంచెం ట్రైల్ వేసి వాడిన మిషన్స్, 22 మోడల్, ఒకటి వచ్చేసి 21. ఇంకా మిషన్స్ పక్కననే ఒకసారి చూద్దాం. ఇప్పుడు ఒకసారి మనం మిషన్స్ ఒకసారి చూద్దాం. మన కొత్త మిషన్స్ చూసిన తర్వాత స్పేర్ పార్ట్స్ చూపించి ఇప్పుడు మిషన్ అనేది ఓపెన్ చేసి రిపేర్ చేయడం అనేది జరుగుతుంది. చూద్దాం ఒకసారి. ఫ్రెండ్స్, మన దగ్గర బేలర్స్ డెలివరీ సౌకర్యం కూడా ఉంటుంది. న్యూ మిషన్స్ అయినా కానీ, సెకండ్స్ అయినా కానీ. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసి అలానే మీకు నోటిఫికేషన్ కోసం బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఇవి వచ్చేసి కొంచెం యూజ్ చేసిన మిషన్స్, రెడ్లాండ్స్, గోమతి, శక్తిమాను. ఇవే కాదు, మీకు ఏదన్నా ఇంకా మీ ఇంట్రెస్ట్ బట్టి ఇంకేదన్నా కొత్త కంపెనీస్ కావాలన్నా కూడా తెప్పించడం జరుగుతుంది. ఎక్కువ ఏంటంటే మన దగ్గర రెడ్లాండ్స్ ఇవే తీసుకుంటారు కాబట్టి ఇవే ఉంచుతాము. ఫ్రెండ్స్, ఇంకొక చిన్న విషయం ఏంటంటే ఎవరు కూడా ఏంటంటే టైం వేస్ట్ కాల్ చేయొద్దు. మేము బాగా బిజీగా ఉంటాం. మీరు ఏదైనా ఒక 5 డేస్లో తీసుకునేలాగా ఉంటే కాల్ చేయండి. ఎందుకంటే ఈ వీడియో చూసి చేస్తూ ఉంటారు, రేట్లు, ఆ మోడల్స్ ఏమేమి ఉన్నాయంటే చెప్పాలంటే బాగా ఇబ్బందిగా ఉంటుంది. ఎందుకంటే మనం కొంచెం రిపేర్స్ అవి చేసుకుంటా బాగా బిజీగా ఉంటాం కాబట్టి ఎవరు కూడా టైం వేస్ట్ కాల్ చేయొద్దు. ఎనీ టైం బేలర్స్ ఉంటాయి మన దగ్గర, మీకు అవసరమైనప్పుడు కాల్ చేయండి. ఒక 5 డేస్లో తీసుకుంటే ఇంతకు ముందుగా మనం స్టార్టింగ్లో చెప్పుకున్నాం కదా, బేలర్కి గేర్ బాక్స్ అనేది రివర్స్ ఫిట్ చేయడం వలన వచ్చిన ప్రాబ్లం ఎలా క్లియర్ చేయాలనేది. ఇప్పుడు మొత్తం మనం కంప్లీట్గా గేర్ బాక్స్ అనేది ఇప్పడం జరుగుతుంది. ఈ వీడియోలో కొంతమంది గేర్ బాక్స్ రిపేరు ఏదన్నా ప్రాబ్లం వచ్చినప్పుడు ఎలా ఇప్పాలనేది కూడా చూసుకోవచ్చు. ఇక్కడ వచ్చేసి మనకి ఈ పంప్కి కింద 2 బోల్ట్లు ఉంటాయి. ఆ 2 బోల్ట్లు లూజ్ చేసుకొని
ఈ పంప్ అనేది కొంచెం షేక్ చేసుకుంటా బ్యాక్ సైడ్ కంటే అక్కడ మనకి చైన్ అనేది కొంచెం లూజ్ అవుతుంది. లూజ్ అయిన తర్వాత ఆ స్పాకెట్ అనేది తీసి మనం పక్కన పెట్టేసుకోవాలి. ముందుగా మనం ఇక్కడ రైట్ సైడ్ కొమ్మ అంటాం కదా పట్టి, ఇది ఇప్పేసేయాలి ఫ్రెండ్స్. ఇప్పుడు మనం వచ్చేసి ఇక్కడ రైట్ సైడ్ పట్టి కొమ్మ మాత్రమే తీసుకోవాలి, ఎందుకంటే లెఫ్ట్ సైడ్ స్టాండ్ ఉంటుంది. ఓకే, ఇప్పుడు ఇది మిషన్ కొంచెం బ్యాక్ పల్టీ చేసి కట్టర్ బార్ కూడా ఇప్పడం చూపిస్తాను. ఇప్పుడు మనం ముందుగా వచ్చేసి ఇక్కడ ఒక నట్టు ఉంటుంది మనకి 13 నెంబర్ నట్టు. ఈ నట్టు తీసేసిన తర్వాత ఇక్కడ మళ్ళీ లెఫ్ట్ సైడు మీకు ఇంతకుముందు లాస్ట్ టైము కట్టర్ బారు ఫిట్ చేయటము, బోల్ట్లు ఓపెన్ చేయటం కూడా చూపించాను మీకు, అందుకని చెప్పి షార్ట్ కట్లో చెప్తున్నాను. ఇక్కడ వచ్చేసి మనకి పళ్ళ చక్రం ఉంటుంది, ఇక్కడ 28 నట్టు ఒకటి ఉంటుంది. ఈ పళ్ళ చక్రంకి నట్టు తీసేసిన తర్వాత మనకి చైన్ అనేది సపరేట్ అవుతుంది. ఇక్కడ బేరింగు ప్లాంజీ తీసేసుకొని కట్టర్ బార్ కిందికి షేక్ చేసుకుంటూ తీయాలి. ఈ కట్టర్ బార్కి వచ్చేసి మనకి పైన చైన్ అనేది ఉంటుంది. ముందుగా ఈ చైన్ తీసేసుకొని కొంచెం కట్టర్ బార్ని మనకి ఇట్లా పడిపోయిన తర్వాత ఇక్కడ సేఫ్ మనకి పికప్ రోలర్ సాఫ్ట్ ఉంటుంది కదా, ఇక్కడ ఆ సాఫ్ట్లో నుంచి ఇది షేక్ చేసుకుంటూ బయటకు తీసేసి కట్టర్ బార్ని పక్కన పెట్టేసుకుందాం. ఫ్రెండ్స్, ఈ కట్టర్ బార్కి చాలా రిపేర్ ఉంది. యూ గార్డ్స్ చేంజ్ చేయాలి, స్పోక్స్, డీ ప్లేట్ బేరింగ్స్ ఇవన్నీ మార్చేయాలి. ఇప్పుడు మీకు ఈ వీడియోలో చూపించాలంటే చూపించడం కుదరట్లేదు. మీకు లాస్ట్ టైం నేను కట్టర్ బార్ చాలా వీడియోస్ చేయడం జరిగింది, స్పోక్స్ ఇవన్నీ మార్చడం ఎలాగా అనేది మీకు లాస్ట్ టైం చేశాను. రీసెంట్గా కూడా ఒక వీడియో ఉంది ఫ్రెండ్స్, అవన్నీ మీకు ఒకసారి చూడండి. ఇప్పుడు టైం చాలా అయింది కాబట్టి చూపించట్లేదు ఫ్రెండ్స్. ఇప్పుడు మనం ఈ గేర్ బాక్స్ ఇవన్నీ ఇప్పటం అనేది ఎలాగనేది మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. మీరు ఒకసారి ఈ వీడియో ఎండింగ్లో స్క్రీన్ పైన ఎండ్ స్క్రీన్ వస్తుంది, సెకండ్ వీడియో, ఆ వీడియో చూడండి. మీకు ఇప్పుడు ఇందులో అయితే చూపించట్లేదు. అయితే ఇప్పుడు కొత్త వారు ఎవరైనా నా ఛానల్ చూసేవాళ్ళు ఉంటే ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి పైన ఆల్ బటన్ నొక్కండి, ఎందుకంటే నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ రావాలంటే ఇవి చేస్తేనే వస్తాయి ఫ్రెండ్స్. ఇప్పుడు ఫ్రెండ్స్, ఈ బేలర్కి సంబంధించిన వీడియోస్ అనేవి మరో ఛానల్లో పెట్టడం జరిగింది. ఆ ఛానల్స్లో మీకు ఇంకా చాలా రిపేర్ వీడియోస్ అనేవి ఉన్నాయి. స్వామి బేలర్ అని చెప్పేసి మీరు యూట్యూబ్లోకి వెళ్ళి సెర్చ్ చేసినట్లయితే అక్కడ మీకు ఆ ఛానల్స్లో చాలా వీడియోస్ అవన్నీ పెట్టడం జరిగాయి. మీరు ఒకసారి ఆ ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే నేను అందులో పెట్టే వీడియోస్ కూడా మీకు నోటిఫికేషన్ రావడం జరుగుతుంది ఫ్రెండ్స్. మీకు ఆ ఛానల్ వచ్చేసి ఈ వీడియోస్ కింద మీకు డిస్క్రిప్షన్లో లింక్ ఇవ్వడం జరుగుతుంది. లేదంటే మీరు యూట్యూబ్లోకి వెళ్ళి స్వామి బేలర్ అని చెప్పేసి సెర్చ్ చేస్తే మీకు అక్కడ వీడియోస్ అనేవి రావడం జరుగుతాయి. అందులో కట్టర్ బారు, గేర్ బాక్స్, పంపుకి సంబంధించిన వీడియోస్ అవన్నీ ఉన్నాయి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్.